హాయ్ ఇస్మార్ట్ జోడీలో మలేజా ప్రభాకర్ హోమ్ టూర్ కి స్వాగతం సుస్వాగతం. రండి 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 దయచేయండి తమైనాక మాకెంతో సంతోషం సుమండి. ఇదండి మా చిన్న 3 బెడ్రూమ్ ఫ్లాట్ లో ఇది లివింగ్ రూమ్, హాల్, చిన్న హాల్, టీవీ, అవర్స్, నాకు ఇష్టమైన అవర్స్, నా ప్రాణం. నెక్స్ట్ మీకు డైనింగ్ హాల్ చూపించాలా, కిచెన్ చూపించాలా, ఏది బెస్ట్? కిచెన్ చూపించండి. కిచెన్ అంట రండి. ఇదే మా కిచెన్. మంచి దోశలు వేస్తుంది మా ఆవిడ, తినేద్దాం. వేడి వేడి దోశలు. ఏంటో చేసావు మమ్మల్ని దోశలు? మినపప్పు రైస్. మినపప్పు రైసా? చపాతీ పిండి కదా? జనరల్ గా అందరూ మినపప్పు పిండి చేస్తారు, నువ్వు కూడా మినపప్పు చేస్తావా? కొన్ని వెరైటీస్ ట్రై చేస్తావా? వెరైటీగా అదేంటి మధ్య అందరూ అవి చవరలు అంటున్నారు కదా, మిల్లెట్స్ కలిపి చేస్తాను అనమాట. మిల్లెట్స్ దోశ అందరు అడుగుతుంటారు కదా, ప్రభాకర్ గారు ఏంటి మీరు ఇంకా ఇంత ఎనర్జీగా ఉన్నారు? మిల్లెట్స్ కా బుల్లెట్స్. బాగుంది కదా. This is my daughter Divya's bedroom. Chinna bedroom. This is my son's room. ఇదే మా మాస్టర్ బెడ్రూమ్ అండి. మాస్టర్ బెడ్రూమ్ అని ఇంత సింపుల్ గా చూపిస్తున్నారా అనుకుంటున్నారా? నాకు మా వారికి సింపుల్ గా ఉండటమే ఇష్టం. ఈ రూమ్ లో నాకు నచ్చింది ఏంటంటే మా పెళ్లి ఫోటో. మా బెడ్రూమ్ నుంచి చూస్తే మంచి వ్యూ ఒకటి మీకు చూపిస్తాను, చాలా బాగుంటుంది. ఇదేనండి సూపర్ సన్సెట్. పెళ్లి చేసుకున్న 20 సంవత్సరాల్లో ఎప్పుడు ఇంత టైం, ఇన్ని రోజులు మా లైఫ్ లో ఎప్పుడు దొరకలేదు. మా లైఫ్ లోనే కాదు, ఎవరి లైఫ్ లో దొరికుండదు. ఇది చాలా మంచి టైము. ఒక రకంగా మనము బయట జరుగుతున్న దాని గురించి బాధపడ్డా, ఇంట్లో ఉండడం వల్ల, ఇలా కలిసి అందరం కలిసి ఉండడం వల్ల చాలా సంతోషంగా ఉంది, చాలా హ్యాపీగా ఉంది. ఇక ప్రస్తుతానికి అయితే బోర్ కొట్టలేదు. ఇలాగే లాక్డౌన్ పెంచుకుంటూ వెళ్తే చెప్పలేదు.